와인? 와이드 와인? 와이드 와인. 어우 어떡해. 죄송합니다. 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 어떻게 괜찮으세요? 여기 그 번호는 알려줘요. 나중에 스택비 드시던 밥이나 같이 먹읍시다. 네? 잠시 실례하겠습니다. 하루하루 그렇게 밤을 살아야 했던 그때의 나에게 그 사람이 처음이었어. 누군가 나에게 괜찮다고 그렇게 웃어준 건 그 사람을 처음 만난 날이었어. 너무 웃음 너무 웃음 너무 웃음 너무 웃음 죄송합니다 아니 자기야. 괜찮아? 연락 못해서 미안해. 미안? 1년 동안 연락 한 번도 없다가 이제 와서 미안? 지금 장난해요? 그래서 당신 보러 왔잖아. 그럴만한 사정이 있었어. 우리 이러지 말고 어디 가서 밥부터 먹으면서 얘기하자. 너 오늘 하루 종일 아무것도 못 먹었어. 응? 너 혼자 밥 먹는 거 싫어하는 거 알잖아. 우리 오랜만에 국수 먹으러 갈까? 그 손을 잡고 싶었어. 그 손을 잡으면 내 모든 불행이 다 날아갈 거 같았거든. 그 남자를 꼭 갖고 싶었어.